팡팡 왔네요. 진짜 어제만 해도 날씨 엄청 좋았는데 갑자기 스노우스톰이 왔네. 여기 길 미끄럽다. 조심. 완전 얼티기 됐어. 얼티기. 나이스. 하하.
아이고. 보여줬습니다. 이게 지금 열려 있고 이거 아이고. 이걸로 C5, C6. 여기서 집인 줄 알고 누워있는 애는 뭐죠? 지금 이거 계속 하려고. 해봐서 C5인가? 모르겠다. 와! 어렵구먼. 와! Oh no. 했다고 했는데 믿기지가 않네요. 됐어. 행복한 거 봐. 나이스. 야.
그만. 아. 오늘도 끝. 오늘도 완전 바이바이.